ఈ వారంలో ఎవరు ఎలిమినేట్ అయితే చూడు బాబా మనీష్ కాంతారావు. ఈయన గోల్డ్ ఈ వారంకల్లా బయటికి వెళ్ళిపోతాడు. ఈయన గొప్పగా నలుగుట్లో పేరుగా సంపాదిస్తాడు, నలుగుట్లో పేరు కాపాడుతాడు, ఒకరికి సహాయపడతాడు, ఉన్నోళ్ళ దగ్గర ఉంచుకొని తింటాడు, ఉన్నోళ్ళ దగ్గర ఉంచుకొని తీసుకుంటాడు, పేదవారికి సహాయపడతాడు. ఈ వారం లోపలే ఇల్లు విడిచి బయటికి వెళ్తాడు. లైఫ్ ఫ్యూచర్ మంచిగా ఉంది. కోపం 5 నిమిషాలది ఉంది. వస్తే ఎవరికి వినడు, పోయిన అందరూ నా వాళ్ళు అంటాడు. తల్లి తండ్రి పేరు కాపాడుతుంది, పడగొట్టేది లేదు. శని దరిద్రం పోయింది, అనుకుంది లాభం ఉంది, ఏం నష్టం లేదు. లక్ష్మీకాంతుడు ఉన్నాడు. అదృష్టం లోపల శని దరిద్రం వదిలిపోయింది, చేసే పని కదా లాభం ఉంది, ఏం నష్టం లేదు. హ్యాండ్ ఎవరికి చూపించవద్దు. ఈయన పేరు మీద మాత్రం లైఫ్ ఫ్యూచర్లో గొప్పగా చాలా డెవలప్గా అయ్యేది ఉంది. ఇక్కడ ఉండేది లేదు. ఈయన వంతు లోపల మాత్రం వారం కల్లా బయటికి వెళ్ళిపోయేది ఉంది కదా. ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి.